모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대환집작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 환락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계인 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 왕망의 대상에는 주의 왕도의 굶절임 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라 마치 어깨가 똑바라지 널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 안는 낚시이구나 나이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 애매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 휙쓸리지 말고 헌뇌에 휙쓸레지 말고 헌뇌에 불타지도 말고 벅소의 뿔처럼 혼자서 가라 헌뇌에 휙쓸레지 말고 가버린 발이 찼다 나무처럼 제 과자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 강문으로 가라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연구처럼 무소의 뿔처럼 혼자서 가라 이빨의 뿔처럼 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 앳단 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계의 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연회를 즐기는 사람 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 호소나무소의 뿔처럼 혼자서 가라 위롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 뿔처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 그가 식댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈 없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지에 불타지도 말고 헤매지에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 잎이 젖어버린 빨이 찼다 나무처럼 재가자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 이르기 위해 수행에 이르기 위해 부지런히 정진하여 공과 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 겨울지 말고 겨울지 말고 벙어리도 대지 말라 방문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨에 억새며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 얽매이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축승이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섣거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계인 아니라 용계인 아니라 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 머무를 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라진 알로 코끼리가 그물이를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 봐라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 우수의 뿔처럼 혼자서 봐라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 봐라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 뿔처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우수의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 안는 낚시이구나 아이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본래의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 눈을 아래로 두고 두리번거리거나 해매지 말고 모든 감각을 억제하여 마음을 지키라 번뇌에 휩쓸리지 말고 번뇌에 불타지도 말고 무소의 뿔처럼 혼자서 가라 이 피져버린 빨이 찼다 나무처럼 제 과자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전해 경험했던 즐거움 괴로움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 이르기 위해 수행에 이르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 겨우르지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애려 이빨이 없애며 못 짐승해 왕인 사자가 다른 짐승을 제압하듯이 공폐 파고의 딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자비와 고여와 동경과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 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 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 이리 열고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가자 중에도 그런 사람들이 흔히 있다 나물 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계인 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 그대가 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소에 뿔처럼 혼자서 걸어 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 걸어 탐내지 말고 속이지 말며 갈마지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 걸어 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 걸어 탐욕에 빠져 게으른 사람을 가까이 하지 말고 세상의 유희나 오락부는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 걸어 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 걸어 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 걸어 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본래의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 걸어 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 헤매지에 불타지도 말고 무소의 뿔처럼 혼자서 걸어 잎이 피져버린 빨이 찼다 나무처럼 제과자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 걸어 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부여하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 걸어 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버린다 무소의 뿔처럼 혼자서 걸어 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 걸어 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 걸어 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 걸어 무소의 뿔처럼 혼자서 걸어 집착을 없애는 일에 게으르지 말고 게으르지 말고 벙어리도 대지 말라 벙어리도 대지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 걸어 소리에 놀라지 않는 사자처럼 그 물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 걸어 이빨이 없애며 못 짐승의 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 걸어 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 걸어 탐욕과 혐오와 어리석음을 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 걸어 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 걸어 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 걸어 만남이 깊어지면 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 걸어 무소의 뿔처럼 혼자서 걸어 친구를 좋아한 나머지 마음이 거기 엉매이게 되면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 가까이 사귀면 그렇게 될 것을 이리 알고 무소의 뿔처럼 혼자서 걸어 자식이나 내 대화한 집 작은 마치 가지가 무성한 대나무가 소롱혀 있는 것 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 걸어 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 걸어 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 걸어 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 걸어 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 그런 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 나물 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계인 나니라 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 왕망의 대상에는 추위와 도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연회를 즐기는 사람 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 호소나무소의 뿔처럼 혼자서 가라 의롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 뿔처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 그가 시익댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈 없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 번뇨 번뇌에 휩쓸리지 말고 번뇌에 불타지도 말고 허서의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 벙어리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연구처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 공폐파고의 딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동경과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 주하다무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 태한 집 작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 언젠지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계의 인간이나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 머무를 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 태양이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 아도의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라지 넓어 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 바리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 너의 배와 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그가 시익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이곳은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본래의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌의 웹살리지 말고 헌뇌의 불타지도 말고 헌뇌의 불타지도 말고 헌뇌의 불타지도 흑이 젖어버린 바래 찾다 나무처럼 재가자의 모든 표적을 버리고 출가하여 가사를 벌치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 벙어리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 되면 불레의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계의 인간이나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세붕이 잘 만들어낸 황금팔찌가 한팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어질없인 다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의와 도의의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 호소나무소의 뿔처럼 혼자서 가라 위롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 몰리하라 탐욕에 파저게 흐른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 너의 배와 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 세상의 유희나 오락도는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매에 휙설리지 말고 헤매에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에게 어르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌아피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨에 억새며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핵하고 액단 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대환집작은 마치 가지가 무송한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묵혀있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 언젠지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 환락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 초지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계인 나니라 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 호소나무소의 뿔처럼 혼자서 가라 위롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 몰리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 너의 배와 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 견뎌에 휙쏠리지 말고 관내의 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌아피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핵하고 앳단 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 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 혐오와 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 되면 불레의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 이리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 태환집작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들로 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라 마치 어깨가 똑바라지 널 놓고 코끼리가 그무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온 탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 뿔처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 탐욕에 빠져 게으른 사람은 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본 내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지에 불타지도 말고 우소의 뿔처럼 혼자서 가라 두고 잎이 젖어버린 펄에 찼다 나무처럼 죄가자에 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음에 안이람을 물리치고 수행에 이르기 위해 열심히 노력하고 있습니다. 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연구처럼 진흙에 돌어 피지 않는 연구처럼 무소의 뿔처럼 혼자서 가라 이빨의 뿔처럼 이빨이 없애며 못 짐승에 왕인 사자가 다른 짐승을 제압하듯이 공폐 파고의 딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 되면 불레의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축승이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섣거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 겪어 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계의 인단이나 용계의 인단이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리로 금세봉이 잘 만들어낸 두 개의 황금팔찌가 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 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 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 풀처럼 혼자서 가라 마치 어깨가 똑바라지 널러 코끼리가 그무리를 떠나 자유로의 숲속을 거닐듯이 우수의 풀처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 풀처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 풀처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 불처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 불처럼 혼자서 가라 탐욕에 빠저게 흐른 사람을 가까이 하지 말고 무소의 불처럼 혼자서 가라 탐욕에 빠져라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져라 그것이 익댐을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 탐욕에 빠져라 세상의 유희나 오락도는 쾌락에 젖지 말고 관심도 갖지 말라 탐욕에 빠져라 꿈임없이 진실을 말하며 무소의 불처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 불처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부소의 불처럼 혼자서 가라 불 속의 불 속의 불 속의 고기가 그물을 짓듯이 한 번 불 타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 불처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌매에 액설리지 말고 헌매에 불 타지도 말고 우소의 불처럼 혼자서 가라 잎이 젖어버린 빨이 찼다 잎이 젖어버린 빨이 찼다 나무처럼 재가자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 불처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후여하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 불처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 본내를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 불처럼 혼자서 가라 전해 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 불처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 불처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 불처럼 혼자서 가라 집착을 없애는 일에 겨울지 말고 겨울지 말고 벙어리도 대지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 불처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 불처럼 혼자서 가라 이빨이 없애며 못 짐승해 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 앱단 곳에 허처를 마련하고 무소의 불처럼 혼자서 가라 사배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 불처럼 혼자서 가라 사배와 동정과 해탈과 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 불처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 주하다 무소의 불처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 불처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 그리움이 열고 그리움이 열고 무소의 불처럼 혼자서 가라 그리움이 열고 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉덩이가 서로 엉켜있는 것 같다 축순이 다른 곳에 달라붙지 않도록 무소의 불처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섣거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 불처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 불처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가자 중에도 그런 사람들이 흔히 있다 나물 자녀에게 집착하지 말고 무소의 불처럼 혼자서 가라 이 피진 코빌나라 나무처럼 저처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계의 난이나 무소의 불처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 불처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 불처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어질없인 다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 주의 아도의 곱절인 주의 아도의 곰절인 갈증 바람 그리고 뜨거운 햇볕과 쇳파리와 뱀 이러한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 똑바라지 넓어 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 갈마지도 말고 남의 덕을 가리지도 말며 온탉과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 생각이 깊고 현명한 친구를 가까이 하라 그것이 익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본래의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 헤매지 말고 헤매지 말고 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음에 안일함을 물리치고 수행에 이르기 위해 열심히 노력하고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨의 뿔처럼 이빨이 없애며 묻 짐승의 왕인 사자가 다른 짐승을 제압하듯이 공폐 파고의 딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 다르는데 사랑과 그리움이 생긴다 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 이리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대환집 작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원하여 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 자연 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 조지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계인 나나 용계인 나나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세궁이 잘 만들어낸 두 개의 황금팔찌가 한파에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어질없인 다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절에 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 뿔처럼 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 뿔처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 그것이 이익댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 타버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 잎이 젖어버린 빨이 찼다 나무처럼 재가자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 우소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가고 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 대지 말라 가정의 뿔처럼 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 계속 무소의 뿔처럼 혼자서 봐라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 봐라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묵혀있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 해치려 들지 말고 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계인이나 용계인이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세붕이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 태양이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 아도의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 또 거라지 널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우수의 뿔처럼 혼자서 가라 너의 배와 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매에 휙설리지 말고 헤매에 불타지도 말고 무소의 뿔처럼 혼자서 가라 이 피져버린 빨이 찼다 나무처럼 채가자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 창의 물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 게으르지 말고 벙어리도 대지 말라 벙어리도 대지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애려 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 공폐파고의 딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 다르는데 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 열고 무소의 뿔처럼 혼자서 가라 자식의 난에 태한 집 작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 얻지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계인 아니냐 용계인 아니냐 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 구수의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라지 날과 코끼리가 그무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 우수의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 물리하라 탐운소의 뿔처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락도는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 낚는 낚시이구나 아이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본래의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌의 액살리지 말고 헌뇌의 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 재가자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 심하복도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌아피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻짐승의 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 얽매이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계의 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다며 마채왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 아도의 굶절에 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 또 파라지 널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 갈마지도 말고 남의 덕을 가리지도 말며 온탉과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락도는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 안는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본 내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌매에 휙설리지 말고 헌매에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 빨이 찼다 잎이 젖어버린 빨이 찼다 나무처럼 제 과자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 요구하지도 말며 남을 후양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 복도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 집착을 없애는 일에 게으르지 말고 봉아리도 대지 말라 강문을 닫고 한강문을 갖다며 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 봐라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 도라피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 봐라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기에 얽매이게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 해치려 들지 말고 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 화면은 주의 아도의 금절에 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 풀처럼 혼자서 가라 마치 어깨가 똑바라진 알로 코끼리가 그무리를 떠나 나 자유로이 숲속을 거닐듯이 우수의 풀처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이말을 명심하여 무소의 풀처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 풀처럼 혼자서 가라 탐내지 말고 속이지 말며 갈마지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 불처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 불처럼 혼자서 가라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 불처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 불처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 불처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시이구나 아이와 같이 깨닫고 지혜로운 자는 우소의 불처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 불처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌매의 액설리지 말고 헌매의 불타지도 말고 무소의 불처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 불처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 불처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 본내를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 우소의 불처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 불처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 불처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가고 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 강문을 닫고 강문을 닫고 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 불처럼 혼자서 가라 강문을 닫고 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 강문을 닫고 진흙에 더럽히지 않는 연꽃처럼 무소의 불처럼 혼자서 가라 강문을 닫고 이빨에 엎새며 무 짐승의 왕인 사자가 다른 짐승을 제어파듯이 강문을 닫고 궁핍하고 앳단 곳에 허처를 마련하고 무소의 불처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 불처럼 혼자서 가라 탐욕과 혐오 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 불처럼 혼자서 가라 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 탐욕과 혐오 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 불처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 불처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는데 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 불처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 되면 불해의 뜻을 잃는다 가까이 사귀면 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 불처럼 혼자서 가라 가까이 사귀면 자식이나 내 대환집작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 불처럼 혼자서 가라 묶여있지 않는 사슴이 숲 속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 도 동행이 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 법을 받게 된다 법을 받게 된다 남들이 얹지 않는 독립과 자연을 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑하는 헤어지는 것이 싫다면 무소의 불처럼 혼자서 가라 사방으로 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 불처럼 혼자서 가라 출가한 초지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 불처럼 혼자서 가라 도 비진 고빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 골례를 벗어나 용기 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 잇나니라 무소의 불처럼 혼자서 가라 만일 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 현명한 동반자를 얻었다면 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 바다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 불처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 그러나 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 가라 금세 금세 봉이 잘 만들어낸 두 개의 황금 팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리로 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빗걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 주의 와도의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리 와뱀 이러한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 무소의 마치 어깨가 똑바로 진 알로 코끼리가 그무리를 떠나 다 자유로이 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 하니 말을 명심하여 무소의 불처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온 탁 다투 미 혹 혹 을 버리구 세상의 온가 짓작에서 허 나 무소의 불처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠저게 흐른 사람을 가까이 하지 말고 무소의 불처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 익댐을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 세상의 유희나 오락부는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈없이 진실을 말하며 무소의 불처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 불처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 남는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 우소의 불처럼 혼자서 가라 물속의 불 속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본 내의 매듭을 끊어버리고 무소의 불처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 해매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 휩쓰리지 말고 혼내에 불타지도 말고 무소의 불처럼 혼자서 가라 잎이 피져버린 빨이 찼다 나무처럼 재가자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 불처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후여하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 불처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 불처럼 혼자서 가라 욕망의 고리를 끊어버리고 무소의 불처럼 혼자서 가라 욕망의 고리를 끊어버리고 욕망의 고리를 끊어버리고 욕망의 고리를 끊어버리고 맑고 고요한 식을 얻어 무소의 불처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행의 고리를 끊어버리고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 시혜에 힘을 갖추고 무소의 불처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 불처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연구처럼 진흙에 돌어 피지 않는 연구처럼 무소의 불처럼 혼자서 가라 이빨이 없애려 이빨이 없애며 못 짐승해 왕인 사자가 다른 짐승을 제압하듯이 궁핵하고 액단 곳에 허철을 마련하고 무소의 불처럼 혼자서 가라 자배와 고요와 동경과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 불처럼 혼자서 가라 탐욕과 혐오와 어리석음을 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 불처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 불처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 불처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 다르는데 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 불처럼 혼자서 가라 친구를 좋아한 나머지 친구를 좋아한 나머지 마음이 거기 엉매이게 되면 불레의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 불처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 불처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 불처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 불처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 불처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계인 아니라 용계인 아니라 무소의 불처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 불처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 불처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라 욕망은 실로 그 백걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 추위와 도의 굶절인 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 똑바로 마치 어깨가 똑바로 제널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 불처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 불처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 불처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 불처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐운소의 불처럼 탐욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 불처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 안은 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 그것이 익댐을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈 없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 헤매지에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 피져버린 빨이 찼다 나무처럼 제과자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이르기 위해 열심히 노력하고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 벙어리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨에 엎새며 묻 짐승의 왕인 사자가 다른 짐승의 왕인 사자처럼 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 탐욕과 혐오와 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 열고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계의 인간이나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어질없인다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라 마치 어깨가 똑바라지 널러 코끼리가 그무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 게으른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람은 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 낚는 낚시이구나 아이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 휙설리지 말고 헌뇌에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 빨이 찼다 잎이 젖어버린 빨이 찼다 나무처럼 재가자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 혼내를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전해 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 이르기 위해 수행에 이르기 위해 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연구처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애려 이빨이 없애며 못 짐승해 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 액단 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 것 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축승이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섞거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원하지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 초지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계인 아니냐 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다며 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라 마치 어깨가 똑바라지 널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이와 같이 깨닫고 지혜로운 자는 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿔이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 휙설리지 말고 헌뇌에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 빨이 찼다 잎이 젖어버린 빨이 찼다 나무처럼 제 과자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전해 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 이르기 위해 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애려 이빨이 없애며 못 짐승의 왕인 사자가 다른 짐승을 제압하듯이 궁핵하고 앱단 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계인 아니라 용계인 아니라 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 아도의 굶절에 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라 마치 어깨가 똑바라지 넓어 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안에 해탈의 애를 겨를도 없다 태양의 후예가 한 이 마를 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 그것이 익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 남는 낚시이구나 아이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 번뇌에 휩쓸리지 말고 번뇌에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 창에 물을 벗어던지고 온갖 본내를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전해 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨에 억새며 이빨에 억새며 묻 짐승의 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥슴을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 친구를 좋아한 나머지 마음이 거기 엉매이게 되면 불레의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대환집작은 마치 가지가 무성한 대나무가 서로 엉켜 있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묵혀 잊지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 초지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 또한 출가하지 않고 집에서 수행하는 제가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 벌레를 벗어나 용계인 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 산소년단 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어질없인 다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 아도의 굶절에 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탉과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 탐욕에 빠져 탐욕에 빠져 탐욕에 빠져 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈 없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 안는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 휙설리지 말고 헌뇌에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 빨이 찼다 잎이 젖어버린 빨이 찼다 나무처럼 재가자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 우소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 게으르지 말고 벙어리도 대지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 얹지 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계인 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연회를 즐기는 사람에게는 연회를 즐기는 사람에게는 잠시 동안의 해탈에 날에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온 탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠져 탐욕에 빠져 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 탐욕에 빠져 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 탐욕에 빠져 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 탐욕에 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 마음을 지키라 헤매에 휙설리지 말고 헤매에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 저버린 빨이 찼다 나무처럼 제 과자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음을 지키라 마음속에 다섯 가지 창의 물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가고 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 게으르지 말고 벙어리도 대지 말라 집착을 없애는 일에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연구처럼 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애려 이빨이 없애며 못 짐승해 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 앳단 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 불해의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자연을 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계의 인간이나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망을 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라지 널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연회를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 의롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 몰리하라 탐욕에 빠지게 흐른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 빠지게 흐른 사람은 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 탐욕에 빠지게 흐른 사람은 그가 식댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 탐욕에 빠지게 흐른 사람은 세상의 유희나 오락보는 쾌락에 젖지 말고 관심도 갖지 말라 탐욕에 빠지게 흐른 사람은 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로운 뿐이다 이것은 고개를 남는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지에 휙쏠리지 말고 헤매지에 불타지도 말고 헤매지에 불타지도 말고 우소의 뿔처럼 혼자서 가라 이 피져버린 빨이 찼다 나무처럼 제 과자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락하 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에게 어르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 겨울이지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌아피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핵하고 액단 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고여와 동정과 해탈과 기쁨을 적당한 때를 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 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 혐오와 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 엉매이게 되면 불레의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 이리 열고 무소의 뿔처럼 혼자서 가라 자식이나 내 태한 집 작은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원하여 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계의 인간이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세궁이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 탐욕에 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 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 탐욕에 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 탐욕에 불처럼 혼자서 가라 탐욕에 이곳은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움 뿐이다 탐욕에 이곳은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 휩쓸리지 말고 혼내에 불타지도 말고 무소의 뿔처럼 혼자서 가라 이 피저버린 빨이 찼다 나무처럼 제과자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜의 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연구처럼 무소의 뿔처럼 혼자서 가라 이빨의 뿔처럼 이빨이 없애며 못 짐승해 왕인 사자가 다른 짐승을 제압하듯이 공폐 파고의 딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 복숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 다르는데 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 태한 집 작은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 지혜로운 이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에게 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 지질 타면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 그런 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 걸레를 벗어나 용계의 인단이나 용계의 인단이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 어물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 아도의 굶절에 칼증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바라지 널러 코끼리가 그 무리를 떠나 자유로의 숲속을 거닐듯이 우수의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼마지도 말고 남의 덕을 가리지도 말며 온 탓과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 휙설리지 말고 헌뇌에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 빨이 찼다 잎이 젖어버린 빨이 찼다 나무처럼 재가자의 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 창에 물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전해 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 게으르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 열고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 두 사람의 깎아 학문을 닦고 방문을 닦고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 봐라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 봐라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묶여있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 콜레를 벗어나 용계의 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지내야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 주의 와도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 호소나무소의 뿔처럼 혼자서 가라 위롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 친구를 몰리하라 탐욕에 파저게 흐른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 너의 배와 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 여인아 세상의 여인아 오락도는 쾌락에 젖지 말고 관심도 갖지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 진척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 눈을 아래로 두고 두리번거리거나 해매지 말고 모든 감각을 억제하여 마음을 지키라 흔들듯이 헌메에 휙설리지 말고 헌메에 불타지도 말고 헌메에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 젖어버린 잎이 젖어버린 빨이 찼다 나무처럼 제 과자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 후회하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 이르기 위해 수행에 이르지 말며 부지런히 정진하여 온갖 힘과 시혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가고 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 억새며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 앳단 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자대와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 내 대화한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 묵혀있지 않는 사슴이 숲속에서 모기를 찾아 여기저기 다니듯이 지혜로운 인은 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에 얻지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 활락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 출가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제 가자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 잎이 진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용계인 난이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난간도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 우물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세봉이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 장소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실러 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 종기이고 화이며 질병이고 화살이고 공포이다 이렇듯 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 왕망의 대상으로 주의 왕도의 굶절임 갈증 바람 그리고 뜨거운 햇볕과 쇠파리와 뱀 이러한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑바로 진한 그 코끼리가 그무리를 떠나 자유로의 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 명심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 초월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 탐내지 말고 속이지 말며 칼맞지도 말고 남의 덕을 가리지도 말며 온탁과 미혹을 버리고 세상의 온갖 집착에서 허서나무소의 뿔처럼 혼자서 가라 외롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 탐역에 빠져 게으른 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라 널리 배워 진리를 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이익댐을 알고 은심을 버리고 무소의 뿔처럼 혼자서 가라 세상의 유희나 오락 또는 쾌락에 젖지 말고 관심도 갖지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 친척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 안는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 본내의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 휙설리지 말고 헌뇌에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 빨이 찼다 나무처럼 제 과자에 모든 교적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안이람을 물리치고 수행에 이르기 위해 수행에 이르지 말며 부지런히 정진하여 온갖 힘과 지혜에 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 잊지마 법도에 맞도록 행동하며 살아가고 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 봉아리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 자제하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 못 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 자배와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 이키고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 옥숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 그리스도는 다음 영상에서 만나요.